ฉะนั้นสิ่งที่เลวร้ายที่สุดในมนุษย์โลกนี่ พุทธเจ้าเพิ่นตำหนิเรื่องมิจฉาทิฏฐิประการเดียว ว่ามิจฉาทิฏฐิเป็นสิ่งที่เลวร้ายที่สุด เพิ่นว่าโจรเห็นโจร คนอาฆาตพยาบาทเห็นกัน มันเห็นแล้วมันฆ่ากันโลด แต่ว่ายังบ่เลวร้ายเท่ากับมิจฉาทิฏฐิ เพราะคนเห็นกันบ่ถืกกัน มันฆ่ากันชาตินี้เท่านั้น เพิ่นว่า แต่ว่ามิจฉาทิฏฐินี่ฆ่าจิตวิญญาณเฮาไปทุกภพทุกชาติ ไปเกิดชาติใดก็ตาม เฮาถืกฆ่าเรื่อยไป เพราะนั้นอย่างน้อยที่สุดเนี่ย ในภพนี้ชาตินี้ เฮาได้แค่สัมมาทิฏฐิที่แท้จริง เฮาก็พอใจละ แม่นบ่ เฮาจะไปเกิดอีกภพใดชาติใด เฮาก็บ่เกิดในทางยากแล้ว เกิดในทางดีเรื่อยๆไป จนกระทั่งว่าสติปัญญาเฮาพร้อมชาติใดเนี่ย เข้าไปสู่มรรคผลนิพพานได้ แต่หวังบ่ได้ เฮาเกิดไปข้างหน้าบ่มีความแน่นอน แม่นบ่ล่ะ เอามันชาตินี้ละ เฮ็ดพยายามไปเรื่อยๆ จนฮอดมื้อตายมันต้องได้อะ สัมมาทิฏฐินี่นะ ถ้าหากว่าได้สัมมาทิฏฐิไปสูงสุดแล้ว เฮาบ่เกิดแก่เจ็บตายอีกก็แฮ่งสบายนะ ดังนั้นใส่ความพยายามตลอดเวลา พยายามก็บ่ยาก พยายามฮู้โตนี่แหละ มันบ่ได้พยายามเฮ็ดแนวอื่นเด้ แม่นบ่ ฮู้โตว่าเฮากำลังเฮ็ดหยังทำหยัง ฮู้โตว่าเฮากำลังคิดหยัง แล้วก็ฮู้อยู่ ฮู้แล้วก็เบิ่ง เบิ่งแล้วก็แก้ไขไปตามสถานการณ์ มันบ่มีหยังยากนะ แต่เฮาคิดเอามันยาก บ้านเฮาคิดยากเนาะ แม่นบ่ล่ะ มันบอกในโตมันเลยนี่ แม่นบ่ ถ้าเฮ็ดเอามันบ่ยาก แต่คิดเอามันยาก โอ้ คิดยากเนาะ แม่นบ่ล่ะ